일단 집부터 구경해 보겠습니다. 현대식 외관을 자랑하는 2층 돌집인데요. 김동규 씨가 평소 돌을 좋아해서 돌을 이용해 지었다고 합니다. 화려함보다는 실용적이고 오래 가게끔 아주 튼튼하게 지었다고 하는데요. 독특한 구조입니다. 콘크리트만 좀 그래서 가운데 목조를 이렇게 놓고, 그렇다고 안에는 목조는 아니고요. 바깥에 이제 외장을 그렇게 한 거고, 전부 다 돌로 이제 했어요. 왜냐면 돌이 좀 이렇게 중후해 보이잖아요. 그래서 나중에 이제 올해 100년까지 하라고 이렇게 조율했어요. 지금 우리 제자들이 와서 놀고 있어요. 선생님은 여기서 잔디 깎고 그 제자들을 놀아요. 아니 뭐 쟤네들이 여기 쉬러 왔으니까 뭐 잔디는 또 이거 아무나 못해요. 이거 잘해야 돼. 한 번 할 때 아니면 막 삐뚤삐뚤하게 자르면 또 안 되니까 내가 해야 돼요. 뭐든지 성격이 제가 또 그래서. 저는 저희 방송 때 네. 나왔던 집은 어디로 가고 있어요, 이 집이? 그 집이 바로 이 마당에 있었어요. 집이 마당 한가운데를 차지해서 집을 이제 한쪽으로 몰았죠. 그래서 마당을 좀 크게 쓰느라고 마당이 좀 넓어야 될 것 같아서요. 그래서 그렇게 했는데 그 제가 설계해가지고 열심히 이렇게 줬는데 많이 좀 부족하죠. 아, 직접 설계를 하시고. 네, 제가 의뢰를 해가지고 이건 이렇게 저렇게 해서 누구나 다 집 짓 때 그렇잖아요. 관여를 해서 짓는 데는 고생을 많이 했는데 사실은 뭐 짓고 나니까 재밌어요. 이렇게 얼통물통 해가지고 좀 돌로 해서 성같이 보이게 했어. 좀 뭐랄까 예술을 하니까 그래도 좀 성에 있는 느낌. 성같이 멋진 집에 무엇보다 정원이 예술입니다. 한쪽은 나무, 한쪽은 숲이요. 넓기도 넓거니와 여기서 축구해도 되겠습니다. 왠지 숲에서 말 탄 백장님이라도 나올 것 같은 분위기 아닙니까? 자연의 기운을 머금은 아름다운 정원입니다. 네, 이 집의 특징이 그거예요. 숲속 한 복판에 싹 집이 내려앉아 있는 것 같아서 전부가 다 뭐 숲에서 나오는 신선한 공기를 마실 수 있어서, 그래서 이 집을 제가 여기 모으면 별로 스트레스가 안 쌓여요. 아니 김동규 씨 말하다 말고 어디 가세요? 원래 소나무 밑에는 이게 철쭉이 잘 자라지 않는데 어떻게 그래도 운 좋게 잘 자라서 빼곡하게 됐죠. 그래서 이거 튀어나온 것들을 다 잘라줘야 돼. 사실은 이건 시골 생활을 또 저는 어렸을 때도 좋아했어요. 언젠간 제가 시골로 내려와야지 하면서 늘 시골 동경하다가 마음을 크게 먹고 제가 내려왔죠. 이게 뭐 노동이라고 생각하면 사실 못해요. 근데 재밌잖아요. 이렇게 이뻐지고 아까보다 이뻐졌죠. 부지런한 분들은요 이렇게 튀어나온 거 절대 못 봅니다. 그럼 여기 이 지금 몇 년도에 그럼 집이신가요? 이게 2008년도, 9년, 2007년도 그 방송 때 기억에는 막 야구 스윙하다가 막 유리창도 깨먹고 막 그랬던 걸로 기억하는데. 바로 문제의 화면입니다. 이게 웬일입니까? 다행히 아무것도 없어. 그 방송 나가고 바로 보셨어요. 아, 자꾸 인터뷰하다 어딜 그렇게 가세요? 자, 옛날에 잘 먹고 잘 사는 집에서 이게 부러졌었죠. 와, 도끼 다루는 실력이 아주 능숙합니다. 물 먹어서 안 되는데. 에이, 고수가 연장 탓하면 어떡해요? 자, 1,000원 내기. 여러 다 제 제자들인데 우리 집에 잘 놀러 와요. 자주 놀러 와가지고 고기 구워 먹고 막 얘네들이 장난치고 여기 놀고 막 가고 그래요. 자, 성원이 일로 와봐. 과연 제자분이 잘할까요? 나이 30 넘었어요. 장가 갔어요. 이제. 일단 불안해 보입니다. 야, 폼이 그렇게 잡으면 안 돼. 엉성하죠? 야, 도끼는 항상 이게 수평이 되게 이렇게 여기 알았지? 중심 잡는데 여기 잡고 여기를 잡고 이렇게 해서 요런 손으로 해서 이렇게 해서 내려오면서 이렇게 당겨주는 거예요. 오케이. 다리 벌리고. 네, 보기에는 야, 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 아이고. 너 이거 부러지 못해. 여길 때렸어 여길. 잠을 못 자가지고. 야, 나도 3시간밖에 안 잤어. 스승님 따라오려면 멀었어요, 멀었어. 하는데. 노하우라는 거는요, 중심을 잘 잡고 요 까만 부분을 내가 이제 딱 때린단 말이에요. 도끼로. 그럼 요걸 딱 때려야 돼요. 다른 데 때리면 안 돼. 자, 과연? 야, 딱 대단합니다. 찍어야 돼요.